안녕하십니까. 맨땅의 라디오. 아, 오늘 23일입니다. 2022년 12월 23일. 내일이면 크리스마스 이브입니다. 크리스마스 이브 날 이렇게 촬영하는 게 너무 좋습니다. 그리고 저희 방송이 청년들을 위한, 사회초년생들을 위한, 또 나의 숫자가 전부가 아니지만 실패와 도전과 뭐 그런 걸 도전하는 사람들을 위한 방송인데, 현재 지금 난립니다. 부동산 너무 추운데 좀 있으면은 집 구하고 하기가 너무 힘든데, 전세 얘기 바로 넘어가도록 하겠습니다. 안녕하십니까. 안녕하세요. 어, 저번 시간에 뭐 영상에 댓글로 달리고 했는데요. 예. 그 중에 한 가지가 다른 동영상도 많이 있습니다. 다른 전문가 선생님들도 많은 게, 집 계약할 때 특약으로 뭐 다른 뭐 계약 이후에 뭔가를 담보를 하거나 뭐 다른 계약을 하거나 뭐 그런 거를 넣어야 된다, 그런 이야기가 있던데, 그거 효능이 있는 겁니까? 그러니까 이제 그런 얘기 같아요. 제가 봤을 때는 특약 사항에다가 뭐 예를 들어서 뭐 돈을 더 빌리면 안 된다. 네. 뭐 저당권 설정하면 안 된다. 예, 뭐 예. 하면 안 된다. 이제 그거를 전문가님들이 말씀하시더라고요. 예. 근데 실질적으로 그 특약은 네. 특약 사항이라는 건 뭐냐면 기본 계약에 앞서서 네. 특별한 약정이기 때문에 우선 먼저 거기에 통용되는 거는 맞아요. 예. 예, 그렇지만은 그런 거는 깡통 전세와 관련된 부분에 대해서는 예. 사후 그 뭐라 그러죠? 사후 뭐 이렇게 우리가 뭐 소 잃고 외양간 고신다는 식으로 예. 다 당한 다음에 발생하는 일이기 때문에 예. 실질적인 특약은 예. 뭐 막상 그렇게 해놓고 나면은 일단은 내게 날아가 버린단 말이야 먼저. 네. 그러면 날아간 이후에 이 사람을 갖다 다시 잡겠다는 얘기인데, 그런 특약은 실질적으로 아무 의미가 없어요. 예. 그럼 제가 해석해 보면, 사기치려고 사기치고 그 이후까지 생각하고 접근하고 한 거기 때문에, 그 계약서에다가 뭘 적든 간에 사기칠 사람은 그것까지 이후까지 생각했다는 거군요. 그렇죠. 예를 들어서 지금 그 집주인이 예. 뭐 굉장한 무슨 재력가라든가 예. 뭐 아주 진짜 뭐 탄탄한 뭐가 갖고 있는 사람이라 그러면야 예. 그런 특약이 효력이 발휘가 되겠죠. 예. 예. 예, 그렇지만은 지금 요새 맨날 이슈가 되고 있는 뭐 깡통 전세라든가 무슨 뭐 네. 빌라왕이라든가 예. 이런 사람들 앞에서 그런 특약을 백날 쓰면 뭐 하겠어요? 어차피 그 사람들은 거지예요. 무슨 일 생기면은 특약이고 뭐고 다 없어지는 거라는 얘기란 말이야. 아. 예. 그러니까 그런 걸 보고서, 그러니까 특약에 앞서서 항상 먼저 예. 현실에 있는 것부터 먼저 충실하는 게 제일 중요하기 때문에, 예. 예를 들어서 시세가 1억이다 그러면은 예. 내가 전세 들어가는 비용은 예. 한 7천만 원 정도까지만 들어간다는 게 가장 중요한 거지. 네. 시세가 1억인데 내가 거기다 1억 전세 들어가면서 너 앞으로 너 이거 하지 마라 저거 하지 마라 백날 쓰면 뭐 합니까? 이건 나중 문제라는 얘기란 말이지. 가장 중요한 건 예. 시세를 정확히 파악해라. 현실이 중요하다는 얘기지. 현실. 예, 특약을 믿지 말아라는 얘기죠, 제 얘기는. 예. 어차피 사기칠 사람은 어차피 돈이 없었다. 그렇죠. 맞습니다. 그러니까 그 특약을 너무 앞에 믿을 필요는 하나도 없고 예. 현실을 믿어라. 제가 전번에도 얘기했지만은 건다는 주먹을 믿고 예. 우리 청년들은 머리를 믿는다 이런 거란 말이야. 예. 그러니까 그럼 굳이 특약에 얽매여 갖고서 자칫 그 중심을 잃어버리면 안 되니까는 거기에 뭐 크게 이렇게 깊은 생각을 하지 않는 게 난 좋을 거라고 생각합니다. 특약을 쓰면 일단은 좋긴 한데, 먼저 정확한 시세에 있는 금액을 거래를 해야 되는 게 가장 첫 번째. 그렇죠. 첫 단추를 잘 채워야 된다. 그렇죠. 예, 맞습니다. 그리고 이번 시간에는 또 시간이 좀 별로 없어가지고 바로 깡통 전세에 우리 청년들, 또 사회에서 지금 부동산 모르시는 분들이 당합니다. 부동산 모르시는 분들이 당하는데, 일단 당했습니다. 당했으면 저희가 해법도 이야기해 줘야 되잖아요. 그렇죠. 맞습니다. 예. 깡통 전세를 당했다고만 자꾸만 얘기하면 어떻게 하겠어요. 예. 궁극적으로 땅콩이래. 깡통 전세를 어떻게 해야 내가 여기서 벗어날 수 있는 것도 굉장히 중요하죠. 일단 또 제가 한마디 첨언해 드리자면은, 인생에서 제가 걱정만 많이 하다 살았습니다. 근데 걱정 일단 당해놓고서 걱정만 해봐야, 그리고 요번에 뭐 그런 댓글도
봤습니다, 제가. 그 요번에 3월 달에 집 계약 만료인데 우리 집도 이거 깡통 전세면 어떡하냐. 걱정하시는 분들이 그렇죠, 있잖아요. 그렇죠. 근데 제가 그분들한테 말씀드리자면 걱정해서 될 일 같으면 365일 걱정하십시오. 근데 그렇지. 인생에 있어서는 걱정해서 될 문제가 없습니다. 걱정 안 하고 하려면 우리가 배워야 되고 지식이 있어야 되는 거죠. 그렇죠, 맞습니다. 어떻게 탈출할 수 있는지 일단은 당했습니다. 깡통 전세 저희가 당했다고 생각하고 이때 그때부터 이제 이야기를 한번 해보겠습니다. 그렇죠, 그거 중요한 얘기거든요. 예, 자, 깡통 전세인지 아닌지를 먼저 파악하는 방법은 예, 현재 주변에 내 집 시세가 얼마인가 네, 먼저 알아봐야 되겠죠. 네. 예를 들어 시세가 한 1억 천이야. 딱 그러면 제가 딱 정해드리겠습니다. 예. 신축 빌라에 전세 들어가는 경우가 굉장히 많으니 신축 빌라가 딱 있다 하고서 이제 이야기 한번 해볼게요. 예. 자, 들어가고 싶은 신축 빌라가 있습니다. 이제 뭘 해야 되나요, 이제? 아니 이제 나 탈출하는 법을 하자면 그거면 시세 파악하는 거는 좀 이야기가 굉장히 긴가요? 시세 파악하는 거 쉬워요. 왜 그러냐면은 예, 예. 우리가 통상적으로 네, 그 신축 빌라만 시세가 현재 정확하게 안 나온 거지. 네, 그 주변에 여러 가지 또 그 부동산이 있잖아요. 네, 그러면 내 평형하고 비슷한 거는 인근 부동산에 몇 군데를 가보거나 네, 또는 국토부에 실거래가액이라는 게 있어요. 네, 거기에 들어가면은 자기 평형하고 비슷한 것들이 현재 얼마에 거래되고 있다는 게 나와요. 그러면 그거에 맞춰갖고 요건 신축이니까는 대략 요 정도에서 한 플러스 한 5천 정도 하면 되겠다든가 네, 플러스 3천 정도 하면 되겠다든가 네. 이런 식으로 추측을 하는 거죠. 일단 추측을. 예. 그렇게 먼저 맞춘 다음에 그 실거래를 맞춘 다음에 그 다음에 거기에 따른 전세 금액을 내가 들어가면 되는 거고 이제. 자, 그러면 탈출은 어떻게 하느냐? 네. 자, 먼저 내 집이 깡통이지 아닌지 먼저 알아야 되잖아요. 그렇죠? 그렇죠. 그래야 내가 탈출을 할 거 아니야, 이제 아무튼은. 당하고 나서 깡통인 줄 아는데 그 전에 알 수가 있습니까? 그러니까 예. 다시 또 얘기하면은 예. 시세를 갖다가 이제 내가 비로소 알아보니까는 예. 시세가 1억이야. 예. 근데 내가 전세 들어간 걸 보니까 1억이네, 나도. 예. 그러면 그건 깡통이죠. 예. 그렇죠? 예. 예. 자, 이게 깡통인 걸 내가 비로소 알았어. 그럼 이제 어떻게 내가 탈출할 수 있느냐, 이제 이거란 말이야, 이제. 예. 전세 기간은 다 이제 만료가 될 때 다 됐고. 네. 응? 네. 자, 그러면은 일단은 제일 좋은 방법은 네. 집주인한테 먼저 내 집을 내놔. 네. 그렇죠? 예. 나 전세 기간 만료됐으니까 이제 나갈랍니다. 네. 그러면 집주인이 돈이 많으면은 그래 돈 줄게 하고 돈 받으면 사실은 가장 해피한 거죠, 우리는. 그렇죠? 그렇게 돼야 되는데 그렇게 돼야 되는데 지금 현장에서 법률 사무소에 계시니까 지금 피해 사례 뉴스에 보면은 급증하고 있다고 하는데 사실입니까? 엄청나게 나오고 있죠. 엄청나게. 아. 자, 그러면 이제 어떤 일이 생기느냐? 집주인은 실질적으로 돈이 없어요. 대한민국 집주인들은. 예? 그러면 자, 내가 여기 지금 2억에 살고 있는데 시세가 2억이야. 네. 나 나가겠습니다. 그러면 이 사람이 2억을 갖고 올 사람이 없어요. 경기가 더 안 좋고 지금 금리도 오르고 해서 돈 없는 집주인들이 많고. 당연하죠. 내가 오늘 올 때도 전화 하나 받고 왔어요. 그 사람은 세입자가 5억 5천이야. 예. 나간다는 거야. 돈이 없어. 집주인이. 당연하죠. 5억 5천 갖고 있는 사람이 어디 있어요. 현금으로. 그러니까 무슨 소리냐? 하는 소리는 뻔해요. 저기 다른 세입자 드릴 때까지 조금만 기다려 주세요야. 과거보다 지금 전세 가격이 급등하지 않았습니까? 그렇기 때문에 지불을 하지 못할 수 있는 집주인이 훨씬 더 많겠네요. 엄청 많죠. 예. 거의 열이면은 대한민국 부동산 갖고 있는 소유자들 열이면 한 8명은 전세금을 딱 예치해 놓고 사는 사람이 있을까요, 과연? 없어요. 궁극적으로 새로운 사람이 다시 와갖고서 네 전세를 다시 안아줘야만 내가 나갈 수 있는 구조야, 대한민국 구조는. 지금 얼핏 듣고라도 지금 이제 폭탄 터지기 일보 직전 같은 느낌이 좀 듭니다. 지금 제가 지금 뉴스건 언론에서 지금 날리기 시작한데 이제 터질 때 됐다는 얘기겠죠. 그러면 자, 그러면은 이제 어떻게 탈출을 하느냐지. 그걸 이제 사람들이 많이 생각을 할 거예요. 특히 젊은 사람들은
도대체 내가 지금 깡통이라는 걸 아는 순간 어떻게 해야 내가 나갈 수 있는 걸 알아야 될 거 아니에요. 걱정만 해서는 도움 하나도 안 되니까 어떻게 하는 방법을 알아야겠죠. 그렇죠. 예. 그 방법을 제가 지금 얘기해 드리는 거예요. 예. 1번 첫 번째. 예, 첫 번째. 집주인을 상대로 임대차 해지 통보를 먼저 해야 되겠죠. 그렇죠? 예. 해지 통보를 안 하면 집주인은 또 뭐라 그러냐면은 너는 그냥 계속적으로 사는 줄 알고서 이렇게 있었으니까 계속 살아 이렇게 나와버린단 말이야. 아, 제 삶의 제가 경험했던 거는 예. 전 그건 안 겪어봤는데 집주인이 돈 줄 돈이 없다 예. 이렇게 하면은 대부분이 그냥 돈 줄 때까지 그 집에 살지 않습니까? 아니에요. 아니면 그렇게 하면 안 됩니까? 무조건 예. 기본적으로 난 이 집을 이제 탈출을 해야 된단 말이야, 아무튼. 그러면 집주인하고 대화할 필요가 없어요. 예. 먼저 집주인하고 대화할 건 딱 하나야. 저 몇 월 며칠 날 임대차를 해지했으니까는 네. 저는 나갑니다. 네. 그러니까 그때 저 전세금 주세요. 예. 이 말이 첫 번째 얘기죠. 당연히. 맞죠? 예. 그러니까 제일 처음에 뭘 해야 되느냐? 해지 통보를 해야 돼요. 근데 해지 통보는 전화상으로 해도 되고 문서로 보내도 돼요. 문자 괜찮아요? 문자도 좋습니다. 문자 괜찮을 것 예, 같아요. 괜찮아요. 근데 사람들이 대부분이 왜 내용 증명을 보내고 왜 이 통보를 우편으로 통보를 하는 이유가 뭐냐면은 집주인이 나 네 말 못 들었어. 오리발. 오리발. 맞아. 나 안 봤어. 뭐 이렇게 나오니까는 이쪽에서 내용 증명을 보내고 이렇게 하는 건데. 예. 자, 여러분은 젊은이들은 예. 내용 증명도 실질적으로는 필요가 없어요. 그 복잡하게 막 세 통 만들어 갖고 뭐 알지도 못하는 거만 해갖고 막 우체국 갖고 할 필요 없고. 시험 준비하고 직장 생활 해야죠. 그렇죠. 네. 쓸데없는 거 하지 말고 그냥 그 A4 용지에다가 네. 그 요새 인터넷 보면 다 나오잖아요. 예. 임대차 해지 통보. 예. 그거 딱 검색한 다음에 그거 그대로 써 그냥. 예. 그래갖고 등기로 보내면 돼요 그냥. 아. 집주인한테. 등기. 네, 그럼 등기면 어차피 등기 영수증이 있으니까 그거는. 받았다 안 받았다 나오니까. 내용 증명은 큰 뭐 해도 좋은데 굳이 내용 증명까지 갈 필요 없다 일단 아무튼. 일단 해지 통보를 하고. 일단은 틀어졌다 싶으면 이제 증거를 이제 모집하고 이렇게 쓰는 단계는 네. 거예요. 그리고 등기로 보내면은 등기 보냈다 받았다 그게 뜨기 때문에 영수증에 나오니까. 그렇죠. 이제. 네. 자, 해지를 무조건 통보를 해야 돼요 아무튼요. 해지 통보. 해지가 돼야만 그 다음에 전화를 걸어갖고 또는 만나갖고 나 몇 월 며칠 나갈 거니까는 나 돈 줘가 우선입니다. 네. 그렇죠? 예. 그럼 집주인에는 돈이 있어. 네. 그럼 받겠죠. 아 돈이 있는데 돈이 없다고 할 수도 있는 그렇죠. 상황이 있으니까 그걸 하는군요. 오케이. 자, 이거 몰랐습니다. 자 그러면은 일단은 우리 쪽에서는 돈이 없다. 예. 아니 돈을 주든가 아니면은 야, 새로운 세입자가 들어오면 그 돈 받아갖고 나가라든가 뭔가. 그러면 씨발 요새 들어옵니까 세입자가 안 들어오지? 예. 금액이 안 맞단 말이야 그게. 그렇죠. 예? 예. 자 그러면은 우리 쪽에서는 원래 뭘 해야 되냐면 정확하게 표현하면 돈을 안 주면은 네. 집주인을 상대로 전세금 반환 청구 소송을 해야 돼요 원래는요. 네. 일단은 집주인을 상대로 전세금 반환 청구 소송. 예. 예. 자 그러면 그 전세금 반환 청구소를 하려면 또 소송이라는 게 들어가는 순간 예. 머리가 아프잖아요. 머리도 아프고 일단 시간도 들어가고 돈도 들어갈 것 같아요. 그리고 또 마치 뭐 변호사를 막 얻어야 되고 막 이런 생각이 든단 예, 말이야. 그런 거 다 필요 없고 네. 집주인을 상대로 예. 지급 명령 신청이라는 게 있어요. 예? 네. 지급 명령 신청. 네. 그것도 인터넷 검색 뒤져보면 다 나와 있어요. 지금은 아주 잘 나와 있어. 그러면 A4 용지 딱 한 장만 쓰면 돼요. 그것도. 첫 번째 집 나가겠다고 해지 통보를 하고 두 번째 지급 명령을 그렇죠. 합니다. 네. 네. 자 그러면 지급 명령이 법원에서 법원에다 보내는 거예요. 그 지급 명령은. 자기 살고 있는 동네에다 보내면 되겠죠. 그렇죠. 동네 법원에다가. 네. 그러니까 그런 거는 지급 명령하고 그냥 네 글자만 치면은 인터넷에 막 그냥 수없이 많으니까 그 샘플링 하나 뽑아갖고 A4 용지 하나만 딱 쓰면 된단 말이야. 이제. 네. 그리고 법원을 보내면 법원에서 그거를 집주인한테 보내요. 예. 그리고 집주인이 그걸 받고서 예. 뭐 10만 원 임차금 달려달라는데 뭐 얘가 할 말이 뭐가 있어요. 돈 없는 데가. 그렇죠? 이제 그러니까 그 전까지는 집주인하고 우리 청년들 또 사회 초년생들과의 이야기였다면 이제 그 거래가 이제 정부하고 이렇게 이어져 가지고 이제 공론화 된 거네요. 예, 공식적으로. 그건 어쩔 수가 없어요. 조금 힘이 들더라도 네.
내가 애초에 들어간 잘못이 있는 거니까는 일단 아무튼 지급 명령을 해야 됩니다. 그거는 반드시. 네, 그렇게 해갖고 상대방한테 돌아가갖고 소유자가 그 지급 명령을 받고 네. 아무런 이의를 하지 않으면은 그 지급 명령이 한 통은 우리 집으로 오거든요. 네. 그게 이제 확정이 돼요. 예. 확정이 되면은 그 확정 증명을 갖고서 예. 내가 살고 있는 이 집에다가 네. 경매를 놓는 거예요. 네? 어쩔 수 없어요. 왜 어쩔 수 없느냐? 내가 애초에 그 집을 그렇게 들어갔기 때문에 어쩔 수가 없는 거예요. 그게 탈출구야 일단은. 자 그렇게 한 다음에 이게 사실은 시간이 오래 걸려요. 그렇죠. 그러니까 이런 건 사실 알으셔야 돼요. 예. 왜? 어차피 이런 일이 생기게 되면은 이런 과정을 겪어야 될 수뿐이 없는 거야. 아무튼. 그 경매를 집어넣은 다음에 그 경매에 내가 경매가 들어가게 되면 누군가가 사야 되겠죠. 예. 근데 실질적으로 깡통 전세는 안 삽니다. 왜 안 사느냐? 시세가 안 맞아. 아. 시세가 안 맞으면 시세에서 떨어진단 말이지 그게. 떨어지면은 어차피 나는 전세금 회수가 안 돼요. 그러니까 전세로 들어갔는데 그거를 돈 받기 위해서 자기가 살고 있는 집을 경매로 붙이고 그 경매로 붙인 건에 대해서 자기가 사야 되는 상황인가요? 그렇죠. 바로 그거예요. 그런 일이 온다는 얘기란 말이야. 아. 지금 현재 대한민국에서 근데 말씀해서 그 전세로 그러니까 좋은 집에 가가지고 전세로 살고 싶은 사람도 있지만 이 집은 자기가 매매하긴 좀 그래가지고 전세로 살고 있는 집인데 경매로 가서 그 가정을 가야 된다는 건가요? 어쩔 수 그렇죠. 없이? 어쩔 수 없습니다. 어쩔 수 없습니까? 어쩔 수 무조건? 없습니다. 예. 아. 자, 그러면 이걸 알아야 향후 깡통 경매 아니 깡통 주택을 전세로 안 들어간다는 얘기야. 이런 과정을 알아야만. 이런 험난한 과정이 있는 걸 알면은 애초에 들어갈 때 부동산을 너무 믿지 말고 시세를 정확하게 파악하면 이런 걸 안 겪는다는 얘기예요, 제 얘기는. 근데 이런 거 복잡해가지고 집주인 말 듣고서 세입자 들어올 때까지 기다리려고 하시는 분들도 분명히 있을 것 같은데 그렇죠. 어떻게 해야 됩니까 이거? 자, 그 사람들은 세입자는 분명히 들어올 것이다라고 판단은 하겠지만은 예. 그것도 본인이 한번 직접 알아봐야 돼요. 자, 동네 시세가 그 현재 시세가 2억이야. 근데 내가 어떻게 잘못 들어가서 그 안에 2억에 들어갔어. 그럼 전세 2억에 들어올까요? 그 사람들은? 판단을 빨리 해야죠, 그거는. 제 판단에는 향후 한 4년간은 좀 힘들지 않을까. 그러니까는 그 판단을 빨리 해갖고서 그냥 또 그냥 하염없이 들어오겠지 하고 기다리는 거. 응? 그러면 거기서 그냥 계속 살아야 돼, 전세로 그냥. 근데 그 경매로 넘어갔을 때는 그 또 돈이 또 손해될 수 있지 않을까요? 손해가 되죠. 예. 손해가 되지만은 그거는 자기가 유일한 탈출구란 말이야. 아무튼 벗어나야 된단 말이야, 이제. 자, 그럼 어떻게 벗어나냐고 제가 얘기했잖아요. 지금 예. 경매를 한 다음에 예. 다행스럽게 예. 시세가 2억인데 누군가가 2억에 그걸 샀어. 예. 자, 그럼 나는 2억을 받죠. 예. 그거는 해피하게 나가는 거지, 이제. 예. 자, 근데 2억짜리가 1억 8천으로 떨어졌어, 지금. 현재. 예. 그러면 내가 얼마를. 전세금 말씀하시는 예, 거 예, 예. 자기가 전세를 1억 8천에 들어갔는데 아니. 1억 8천에 사면 다행이다 이 말씀인가요? 시세가 2억이고 예. 내 전세가 2억이야, 지금. 매매가 어떡하? 그게 원래 깡통 전세거든, 그게. 아, 예. 거기서 한 번 더 떨어지면은 1억 8천이 되면 내가 얼마 손해봐요? 2천 손해 보죠. 2천 손해보죠? 예. 자, 그러면 여기서 내가 살 수 있는 방법은 예. 1억 8천에 예. 2천을 손해보고라도 예. 이걸 회수를 해야 된다고 싶으면은 응? 예. 그 집을 내가 경매를 받는 거야, 내가 경매를 받아 다시 그냥. 헷갈립니까? 이게 좀 이해가 안 되는데 어. 다른 사람이 1억 8천에 그에 낙찰이 됐는데 아니. 아닌가요? 그게 아니고요. 시작이 예. 2억이야. 예. 시세가 2억. 네. 근데 내가 거기에 들어간 게 전세가 2억에 들어갔어. 예. 그리고 나는 이 집을 경매를 못 써. 예.
놓더니 감정가가 2억이 나왔어, 시세가. 예. 응? 예. 자, 그러고서 경매가 시작을 했는데 예. 2억에 누군가가 사면은 나는 전세금을 다 받죠. 그럴 가능성 전혀 없지 않나요? 없죠. 예. 이게 떨어진단 말이지. 예. 떨어지면 얼마가 떨어지냐면 20%가 떨어져요. 예. 서울은. 예. 그러면 20% 떨어지면 1억 8천이 되죠. 예. 그러면 나는 어떻게 해야 되지? 2천만 원을 손해봤잖아, 벌써. 예. 이 집을 내가 그냥 1억 8천에 낙찰을 받는 방법뿐이 없다, 이런 얘기야. 그리고서 내가 소유자가 돼야 되는 거야, 그냥. 근데 경매한 사람에게 돈을 받아가지고 그냥 그 돈만 가지고 갈 수도 있는 거 아닙니까? 그거는 팔렸으면 되는데, 안 팔렸으면. 안 팔렸으면요? 안 팔렸으면 결국은 그 집을 내가 그냥 낙찰을 받아갖고 소유권 이전을 하는 방법뿐이 없다, 이런 얘기. 그래서 지금 그 경매가 나와 있는 수많은 깡통 전세들 있죠? 특히 빌라. 예. 그것들은 대부분들이 다 그 집에 그냥 전세로 계속 살든가, 예. 다시 시세가 오를 때까지 살든가, 기약 없이. 기약 없이 그냥 뭐 2년이고 3년이고 살든가, 어? 예. 아니면은 난 이 집에 도저히 못 살겠다. 예. 그러면 경매를 놓갖고서 예. 결국은 내가 손해를 보면서 팔아야 될 건가? 아니면은 억지로라도 내가 경매로 낙찰을 받아갖고 낙찰을 받게 되면 대신 세입자가 낙찰 받잖아요. 예. 그럼 뭘 하냐면 상계 신청이라는 게 있어요. 예. 내가 법원서 배당받을 돈을 네. 내가 낙찰을 받았으니까는 예. 그냥 이걸로 그냥 저는 돈을 안 낼게요라고 하는 게 있어요. 그게 상계 신청이라는 거예요. 서로 상자. 서로 계산하자. 우리 퉁치자 그냥. 법원에서 내 배당을 안 받을 테니까 퉁치자. 그런 걸로 해갖고서 소유권을 이전을 해갖고서 내가 갖고 있다가 예. 팔든가 올라가면 더 받든가 이렇게 나가야 된다 이런 얘기예요. 아. 이게 깡통 전세의 탈출기입니다. 유일한 탈출기. 아, 너무 안타깝습니다. 무슨 말인지 모르겠죠? 표정 보니까 모르겠는데. 일단은 일단은 그 희망이 있는 탈출기는 아닙니다, 여러분. 왜냐면 누구나 더 좋은 집으로 가고 싶은 열망이 있기 전 단계의 전세로 들어가는 건데, 그리고 특히 빌라에 사시는데 뭐 아파트는 다르겠지만 빌라로 들어갔는데 손해 볼 것 같으니 그 집을 자신이 사갖고 그 집을 계속 살아야 된다는 거는 좀 마음이 아픕니다. 사실 또 언제까지 그것도 팔아야 되잖아요. 나중에 또 이사 가려면. 그리고 제가 알고 있는 상식에서는 빌라를 전세로 사는 이유는 아파트는 잘 팔리는데 빌라는 잘 안 팔린다고 저는 알고 있습니다. 그렇죠. 다른 문제가 또 있잖아요. 근데 유일한 탈출구가 경매로 올려가지고 그것을 자기가 도로 사는 방법. 도로 사는 방법. 예. 자, 그 과정이 너무 복잡하죠. 예. 그렇기 때문에 여러분들은 들어갈 때 애초에 시세를 제대로 잘 알아보고 예. 그리고 그 시세에 70%나 60%의 전세금을 얻고 들어가야 되기만 하면은 이런 과정을 거쳐도 결코 손해를 안 본다는 얘기예요, 제 얘기는. 이게 굉장히 중요한 얘기예요. 그래서 이 뒷과정을 알아야, 예. 뒷과정을 알아야 앞과정에 대해서 내가 깨우치게 되고 전세금을 내가 줄 수가 있다는 얘기예요. 예. 그렇게 굉장히 중요한 방법이기 때문에 이 뒷과정이 비록 복잡하더라도 그 과정들을 내가 알 때는 비로소 이 앞과정에 대해서 절대로 1억짜리 집에다가 내가 1억을 전세를 들어갈 이유는 없다는 얘기란 말이야. 그만큼 시세가 중요하다는 얘기를 제가 드리는 거예요. 네. 그리고 두 번째 하나 더 팁 하나 제가 얘기해 드릴게요. 시간이 없으니까. 예. 제가 제 아들한테도 물어봤는데 젊은 층들이 전세를 들어가잖아요, 지금요. 네. 월세나 전세를 들어갈 때 다가구하고 다세대를 모르더라고. 모르는 사람 많죠. 예. 많아요. 자, 이걸 내가 왜 얘기를 하냐면은 깡통 전세가 나타나는 대부분이 예. 다가구 주택에서 발생하는 일이 굉장히 높아요. 다가구 주택에서. 예. 자, 그럼 무슨 얘기냐면은 가장 쉬운 방법을 내가 얘기한다 그러면은 집이 이렇게 있죠, 빌라가. 네. 거기에 보통 6채가 있어, 예를 들어서. 네. 6채의 집 주인들이 다 소유자가 달라. 101호는 김갑동, 102호는 홍길동, 이렇게.
집주인이 다르단 말이야. 그거를 다세대라 그래요. 네. 세대가 여러 개가 있다 이런 얘기란 말이야. 한 건물에 그렇죠. 그러니까 한 건물에 집주인이 6명이 있는 거를 다세대라 그러고. 그 집이 깡통 전세일 확률이 높다. 아니요. 아니에요? 덜하죠 그래도. 아, 덜해요? 예. 오. 대부분의 깡통 전세가 나온 거는 다 가구. 음. 집은 6개야. 예. 근데 소유자가 1명이야. 예. 보통 그런 식이던데요? 그게 다가구예요, 다가구. 아. 그 다가구에는 되도록이면 들어가지 말라는 얘기야. 그러니까 우리가 등기부등본을 보면은 예. 예? 다가구, 다세대라는 구분을 갖다가 딱 보면 원래 알 수가 있는데 잘 모르면은 중개업소나 이런 사람들한테 이게 다가구예요, 다세대라고 물어보기만 해도 또 네. 금방 알 수가 있어요. 그러니까 집주인이 6개가 다 한 사람이다. 네. 그거는 다 가구. 아니, 다 가구 맞아. 다 가구. 6집이 다 집주인이 다르다. 네. 그걸 다세대다 이런 게 다세대. 예. 그건 되도록이면은 다가구는 들어가지 말고 네. 다세대를 들어가라 이런 얘기예요. 다세대. 다세대로 들어가면은 좀 집주인이 그 건물 주인이 한 명이 아니라서 뭐 계단 청소하기도 좀 그렇고 정화조 청소하기도 좀 그렇고. 다세대는 그나마 예. 집주인들이 조금 양호한 사람들이 좀 많이 살고 예. 다가구라는 거는요. 예. 집주인이 혼자 살면서 예. 그 많은 집들을 지가 다 관리하거든요. 예. 그 대부분들이 보면은 집 시세가 10억이다 그러면은 네. 다가구 집주인들이 네. 그 방마다 세입자들을 다 집어넣어. 네. 그렇죠. 그래갖고 뭐 거의 10억이 다 찬 집들이 대부분이 많아요. 음. 그러니까 원래 요 얘기를 좀 더 하려 그러면은 이번에 그 빌라왕이라는 사람 그 사람에 대한 얘기를 좀 제가 쭉 풀이를 해줘야 좀 더 여기를 좀 이해가 되는데 오늘 시간이 너무 없으니까는 제가 빌라왕 얘기는 더 깊은 얘기를 할 수는 없는데 단지 하나만 제가 딱 얘기를 해드린다 그러면 빌라왕은요 네. 피해자입니다. 피해자. 그 뭐냐. 지금 텔레비에 보면은 예, 신문이라고 보면 빌라왕이 뭐 엄청나게 뭐 빌라를 갖고 있는 다가지만 예. 그거는 그 빌라왕 바로 위에 누가 있었냐면요. 예. 부동산 중개업자와 예. 이런 일을 진행하는 사람들이 따로 있어요. 그러니까 무슨 얘기냐면은 예. 내 집이 1억이야 시세가. 네. 근데 거짓말을 해갖고서 여기다가 전세입자를 1억을 집어넣어. 예. 자 그러면 이 집주인은 불안하죠. 예. 네? 네. 시세가 1억인데 전세가 1억에 들어왔으면 얘가 나간다 그러면 얼마나 불안하겠어 이 집주인은. 예. 집주인이. 예. 이 집주인이라는 사람이 이런 걸 모아갖고서 네. 빌라왕이라고 하는 그 사람한테 넘기는 거예요 그냥. 네? 야, 너 여기 그냥 내 집 하나 제가 갖고 가. 어? 네. 그래서 걔는 자기로 명의로만 네. 다 그냥 갖고 있는 거야. 갖고 있는 거야. 그러니까 어떻게 보면은 중개업소와 집주인들의 탈출구, 네. 출구 전략을 갖다가 자기가 해주는 거야. 예? 아. 그렇게 해서 내가 500채인가 갖고 있는 거지. 네. 이 빌라 왕이 네. 어떻게 보면은 아무것도 아니에요. 내가 갖고 있는 빌라인데 그 다 깡통주대 찬 거 있어. 네. 나는 도망가야 돼. 아무튼 무슨 일 생길까봐. 예. 그러니까 야 명의 너 네가 가져 이거 그냥. 내가 그냥 줄게. 예. 오케이 나 가질게. 그게 가진 게 그게 빌라방이에요. 그게 뭐 대단한 게 아니고 그게. 아, 근데 예. 솔직히 말씀드려가지고 지금 이해가 전혀 안 되고 있습니다. 아 그래요? 예, 빌라왕이 피해자라는 얘기도 이해가 안 되고 예. 지금 그 좀 설명을 많이 해주셔야 될 것 같습니다. 그 빌라왕에 관련된 그런 이야기는 갭 투자하고 예, 빌라왕하고는 완전히 다릅니다. 예, 일반 사람들은 뭐 갭 투자가 뭐 빌라왕하고 비슷한 거 생각하고 저러는데 그게 아니에요. 완전히 달라요. 단순히 설명하자면 저희가 보고 있는 뉴스에서 이야기하는 것하고 실제 지금 그 빌라왕의 이야기는
전혀 다르다는 얘기죠. 예, 예, 맞습니다. 어, 예. 나머지는 뭐 다음에 네. 다음 시간에 하죠. 어. 아, 예. 오늘 맨땅의 라디오 시청해 주셔서 굉장히 감사합니다. 다음에 또 다음번에는 빌라왕에 내가 얘기해 드릴게요. 그거 좀 다 알아야 돼, 사람들이. 갭 알겠습니다. 투자도 좀 알아야 되고 예. 그래야 젊은이들이 예. 그런 걸 알아야 예. 야, 나도 빌라왕 같이 한 1,000몇씩 갖고 싶은데 어떻게 하면 갖지? 뭐 이런 거 있잖아요. 예. 그런 허황된 생각을 다 버릴 수 있게 내가 만들어 드린대도. 갭 투자는 괜찮아요, 사실. 네. 갭 투자는 한번 해볼 만하고. 예. 근데 그런 얘기를 내가 다음 시간에 한번 해드리겠습니다. 예, 알겠습니다. 오늘은 깡통 전세에 당했다, 피해자다. 그러면은 현실적인 방법. 뉴스에서는 현실적인 방법 이야기 안 해주는데 저희는 해드리겠습니다. 어둡지만은 슬프지만 이게 현실이니까 어쩔 수 없는 방법인 것 같습니다. 다음번에는 빌라왕 또 전세 지금 굉장히 문제가 많은데 그 시간에 대해서 그때 가서 또 이야기를 좀 다시 한번 풀어보도록 하겠습니다. 감사합니다. 감사합니다.